సో ఏంటి ఈ జంతువు అని చూస్తున్నారా? సో నేను చెప్తాను. ఇది వచ్చేసి చెమ్ముడి కాకి అంటారనమాట. సో కనబడుతుంది కదా ఇక్కడ చెట్టు. సో ఈ చెట్టు మించి అయితే ఇది కింద పడిపోయింది. సో కింద పడిపోయిస్తుంటే నేను వెళ్ళాను అనమాట. తీసుకొచ్చి అరిగి మీద పెట్టాను. ఇది చాలా కోపంగా ఉంది. దానికి తగ్గట్టుగానే ఆకలిగా ఉందన్నమాట. కనబడుతుంది కదా పిక్చర్, సేమ్ ఇది అనమాట. దాని పిల్ల అనమాట, ఎదిగితే అంత ఉంటుంది. సో దానికి ఆకలేస్తుందని చెప్పేసి నేను ఒక 2 గొంగళ పురుగులు ఉండి ఒక గొంగళ పురుగు తీసుకెళ్ళి పెట్టాను. ఫస్ట్ అయితే కింద పడేసింది, తర్వాత అయితే తీసుకుని తింది. సో చూపిస్తాను చూడండి ఒకసారి ఎలా తిన్నదో. సో ఇదైతే నేను గూగుల్ని ఎతికాను అనమాట. సో ఇది ఏం తింటుంది అనేసి. సో దీని ఫుడ్ వచ్చి గొంగళ పురుగు, బల్లి లైక్ అనమాట, అలాంటివి తింటాయి అనమాట. ఇది అది చూసి నేను దీనికోసం ఒక 2 ఎతికి పెట్టాను అనమాట. సో బ్యాడ్ ఏంటంటే నేను అటుకెళ్ళి సేఫ్గా పెడితే మా వాళ్ళు మళ్ళీ దాన్ని వదిలేశారు. సో అది తెలిపిందో తెలియట్లేదు.